హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు గివ్ అవే అనౌన్స్ అయితే చేయబోతున్నాను. బోట్స్ రాకర్స్ 325 ఈ అయితే నేను అన్బాక్స్ అయితే చేసి అక్కడ నేను 6000 లైక్స్ ఎప్పుడైతే కంప్లీట్ అవుతాయో అప్పుడు వచ్చేసరికి ఈ రాకర్స్ ఏవైతే బోట్ రాకర్స్ ఉన్నాయో గివ్ అవే కింద అయితే ఇస్తానని చెప్పాను. సో మనకి 6000 లైక్స్ అయితే కంప్లీట్ అయిపోయినాయి. సో ఈరోజు మనం విన్నర్ని అయితే అనౌన్స్ చేద్దాం. సో దీనికి వచ్చేసరికి ముందుగా మనం మన సిస్టంలోకి వెళ్దాం. సో ఇక్కడ వచ్చేసరికి నేను అన్బాక్స్ చేసిన ఏవైతే బోట్ రాకర్స్ ఉన్నాయో సో గివ్ అవే నేను ప్రకటించినవి ఇక్కడైతే మనకు కనిపిస్తున్నాయి. సో ఇక్కడ మనం ఈ లింక్ అనేది కాపీ చేద్దాం. సో కాపీ చేసిన తర్వాత ఇక్కడ మనకి ర్యాండమ్ కామెంట్ పిక్కర్లోకి వెళ్దాం. సో ఇక్కడ నుంచి మనం ఒక కామెంట్ని అయితే పిక్ చేస్తుంది ఇది మన ఇక్కడ నుంచి సాఫ్ట్వేర్ సహాయంతో. సో ఇక్కడ నేనైతే ఈ లింక్ కాపీని ఇక్కడ పేస్ట్ చేశాను. తర్వాత ఇక్కడ లోడ్ కామెంట్ కొడుతున్నాను. సో లోడ్ కామెంట్ సో లోడ్ అవుతున్నాయి. మీరు ఇక్కడ చూడొచ్చు మొత్తం 6110 కామెంట్స్ ఉన్నాయి. సో మొత్తం 62 పేజెస్ ఉన్నాయి అనమాట. సో పేజ్కి వచ్చేసరికి మనకి 100 కామెంట్ల వరకు వీళ్ళు స్టోర్ చేసి ఉంటుంది. సో మనకి ఏ పేజ్లో ఎన్నో కామెంట్ అనేది ఇక్కడ మనకి తెలిసిపోతుంది అనమాట విన్నర్కి. సో ఇక్కడ మీరు చూడొచ్చు పేజెస్ లోడ్ అవుతున్నాయి, అలాగే వచ్చేసరికి కామెంట్స్ కూడా లోడ్ అవుతున్నాయి. సో అవన్నీ చూద్దాం. అవుతున్నాయి ఇంకా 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 అవుతున్నాయి. సో ఇందులో వచ్చేసరికి మనకి 5580 వరకు మనకి సెలెక్ట్ చేసింది అనమాట. సో ఇందులోంచే విన్నర్ని అయితే పిక్ చేస్తాం. మిగిలిన కామెంట్స్ ఏవైతే ఉన్నాయో అవి వచ్చేసరికి వాల్యూ కాదనమాట, వాటిని అయితే రిమూవ్ చేసేస్తుంది. సో ఇప్పుడు వచ్చేసరికి నేను ఒక విన్నర్ని అయితే పిక్ చేస్తున్నాను ర్యాండమ్గా. సో మీరు ఇక్కడ చూడొచ్చు నేను ర్యాండమ్లీ పిక్ విన్నర్ అని ఉంది. సో దీన్ని అయితే నేను ఇప్పుడు క్లిక్ చేస్తున్నాను. సో క్లిక్ చేసా. సో చూడొచ్చు మనకి 56 పేజీలో 5524 కామెంట్ అనమాట. తనది వచ్చేసరికి బి శివ శాంసంగ్ A50 కెమెరా రివ్యూ కావాలి అన్నయ్య. సో తను వచ్చేసరికి ఈ కామెంటే పెట్టాడు. సో మనకి ఏవైతే ఇయర్ ఫోన్స్ ఉన్నాయో దానికి సంబంధించి ఎటువంటి కామెంట్ పెట్టలేదు, అలాగే తన సింగిల్ కామెంటే పెట్టాడు. సో తనైతే విన్నర్ అయ్యాడు బి శివ. సో తను శాంసంగ్ A50 కెమెరా రివ్యూ ఎప్పుడు అన్నయ్య అని అడుగుతున్నాడు. సో రేపు కానీ ఎల్లుండి కానీ నేనైతే సబ్మిట్ చేస్తాను. యాక్చువల్గా ఈరోజే సబ్మిట్ చేయాలి, బట్ ఒకసారికి ఎండ ఎక్కువగా ఉండడం వల్ల బయటికి వెళ్ళలేకపోయాను. సో ఇప్పుడు తన పేజ్ చూద్దాం. సో తన పేజ్లోకి వెళ్ళి నేను చూస్తున్నాను. సో ఇది తన పిక్చరు. సో తనకు వచ్చేసరికి 7 సబ్స్క్రైబర్స్ ఉన్నారు. తన యూనిక్ ఐడి కోడ్ అయితే ఇది. సో నాకు బి శివ నువ్వు వచ్చేసరికి నాకు మెయిల్ చెయ్యి nanis@nanis.technology@gmail.comకి. సో నాకు ఇదే ఐడి నుంచి అయితే నువ్వు మెయిల్ చేసి నేను నీకు రిప్లై ఇస్తాను. అక్కడ నువ్వు నాకు అడ్రస్ అయితే పంపించవచ్చు. సో సారీ అయ్యో. సో మీకు ఇంకా ఎవరైతే రాని వాళ్ళు ఉన్నారో సో మీరు వచ్చేసరికి ఫీల్ అవ్వమాకండి. మనకి ఇక్కడితో అయితే అయిపోలేదు, ఇంకా గివ్ అవేలు అయితే ఇంకా చాలా అయితే ఉన్నాయి. సో ముందు మీరు ఇంకా విన్ అయ్యే ఛాన్స్ అయితే ఉంటుంది. అందరిలో ఒకరినే పిక్ చేయగలను. సో కొంతమంది నాకు రావట్లేదు అంటున్నారు. సో ఒకరిని మాత్రమే నేను పిక్ చేయగలను, అందరికీ ఇచ్చే పొజిషన్ కూడా మంది కాదు. సో మీరు ఇలా పార్టిసిపేట్ చేస్తూ ఉండండి, ఏదో రోజు మీ పేరు కూడా వస్తుంది. సో ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయగలరు. సో థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.